హలో గైస్, వెల్కమ్ టు మై ఛానల్. నేను నాని. సో ఈరోజు ఒక చిన్న ట్రిప్ అయితే ప్లాన్ చేశాను. ట్రిప్ వచ్చేసి మనకి సంగీ టెంపుల్కి వెళ్దాం అనుకుంటున్నా. బండి తీసుకున్నప్పటి నుంచి నేను దాన్ని బయటకే తీయలే, కంటిన్యూస్ వర్షాలు పడటం వల్ల కుదరలేదు. సో ఈరోజు సంగీ టెంపుల్కి వెళ్ళొచ్చిన తర్వాత నాకు బండి పైన కొంచెం ఒపీనియన్ వస్తుంది. దాని ప్రోస్ ఏంది, దాని కాన్స్ ఏంది తెలుస్తాయి. సో మనకి నెక్స్ట్ వీడియోలో రివ్యూ ఇవ్వడానికి కూడా కొంచెం బాగుంటుంది. అండ్ ఇప్పుడైతే స్టార్ట్ అయిపోదాం. మిగతాది ఏమన్నా ఉంటే యాక్షన్ కెమెరాలో మాట్లాడుకుందాం. ఓకే గైస్, అయితే మనం ఇప్పుడు సంగీ టెంపుల్కి అయితే వెళ్తున్నాము. సంగీ టెంపుల్ ఇక్కడ నుంచి వచ్చేసి మనకి ఒక 60 కిలోమీటర్స్ వస్తుండొచ్చు, 65 కిలోమీటర్స్ వస్తుంది. సో మనం ఇప్పుడైతే స్టార్ట్ అయిపోయినాం. ఇక్కడ నుంచి నేను ఇప్పుడు కరెక్ట్గా స్టార్ట్ అయింది, మూసాపేట నుంచి స్టార్ట్ అయినా. సో నేను కూడా ఇప్పుడు దాకా టెంపుల్కి అయితే వెళ్ళలేదు. అది హైదరాబాద్లో ఉంటున్నా కానీ ఇన్ని సంవత్సరాల నుంచి ఒక్కసారి కూడా పోలే ఆ టెంపుల్కి, ఒక్కసారి కూడా చూడలే. సో ఇది మన ఫస్ట్ ప్లేస్ ఇది. నేను ఫస్ట్ టైం వెళ్తున్న ప్లేస్, ప్లస్ మన ఫస్ట్ రైడ్ కూడా అక్కడికే అని ఫిక్స్ అయినా. సరే ఎట్లా చూడలే కదా అని చెప్పి రైడ్ అయితే అక్కడికి ప్లాన్ చేశాను. ప్రస్తుతానికి మనకు అక్కడ టెంపుల్ దగ్గర ఆ టెంపుల్ టైమింగ్స్ కూడా తెలీదు, టెంపుల్ ఎప్పటి వరకు ఓపెన్ ఉంటుంది అన్నది ఏం తెలీదు. సో గైస్, మనం ఇప్పుడు ఎటు వెళ్ళాలంటే కోటి నుంచి అయితే వెళ్ళాలి. కోటి నుంచి ఎల్బీ నగర్ నుంచి సంగీ టెంపుల్ దగ్గర నుంచి రామోజీ ఫిలిం సిటీ కూడా చాలా దగ్గర అంట. సో మనం ఇప్పుడు ప్రస్తుతానికైతే మైత్రివనం దగ్గర ఉన్నాం. నా దగ్గర ఇప్పుడు క్యామ్కి ఎక్స్టర్నల్ మైక్ లేదు. మైక్ మనకి వాయిస్ ఎట్లా రికార్డ్ అవుతుంది ఏంది అన్నది కూడా కరెక్ట్గా తెలియదు. వాయిస్ రికార్డ్ అవుతుందో లేదో కూడా తెలియదు. సో మనం దానికైతే చిన్న జుగాడు ఏం చేసిన అన్నది మనం ఇంటికి వెళ్ళాక ఎట్లా రికార్డ్ అయింది ఏంది చూసి దాన్ని బట్టి చెప్తాం. మంచిగా రికార్డ్ అయితే సెట్ చేద్దాం, దాన్ని అట్లనే పెడతా. లేదు అంటే నేను ఏం చేసిన అన్నది మీకు చెప్తాను. సో ఇప్పుడు ప్రస్తుతానికైతే పంజాగుట్ చేసినాము. If we try to believe in anything greater than a miracle, it wouldn't be this difficult. If we try to be a negative bull, yeah, we could be taking control. If we try to believe in anything greater than a miracle, it wouldn't be this difficult. If we try to be a negative bull, yeah, we could be taking control. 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 If we try to believe in anything greater than a miracle, it wouldn't be this difficult. If we try to be a negative bull, yeah, we could be taking control. If we try to believe in anything greater than a miracle, it wouldn't be this difficult. If we try to be a negative bull, yeah, we could be taking control. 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 మనమైతే ఎల్బీ నగర్ దాటేసి చాలా ముందుకు వచ్చేసాము. ఇక్కడ నుంచి మనకి ఒక 9-10 కిలోమీటర్స్ ఉంటుంది ఇంకా.
సో ఇక్కడ నుంచి పెద్దంబర్పేట్ దాటిన తర్వాత సర్వీస్ రోడ్లోకి అయితే చేంజ్ అవ్వాలి. ఇప్పుడు దాకా హైవేలో అయితే వచ్చాం మనము. లొకేషన్ అయితే సూపర్ ఉంది. ఇక్కడ ఇంట్లో ఉండేటోళ్ళకైతే ఇక్కడ ఉండేటోళ్ళకైతే మస్తు ప్లెజెంట్ ఉండొచ్చు నాకు తెలిసి. ట్రాఫిక్ అంత లేదు, పొల్యూషన్ ఉండదు. వీళ్ళది ఒకటి సపరేట్ ఉంటుంది మొత్తం మనకి సిటీలోలా కాకుండా. ఇక్కడి నుంచి అయితే రైట్కి అయితే వెళ్ళాలి మనం. అరే ఎవ్వరు లేరు, టెంపుల్ క్లోజ్ అనుకుంటారా? పైన కనిపిస్తుందా గుట్ట? కాదు, గేట్ వేసేస్తుంది కదరా. అగో వ్యూ చూస్తున్నారు కదా, వ్యూ అయితే మస్తు ఉంది. నేను ఫస్ట్ టైం వస్తున్నా. టెంపుల్ అయితే ఓపెన్ ఉంది, జనాలు తిరుగుతున్నారు. రోడ్డు మధ్యలో 2 కోతులు ఉన్నాయి. టెంపుల్ దగ్గరికి అయితే వచ్చేసినాం మనం. ఇప్పుడు బండి పార్క్ చేసాము. ఇక్కడ నుంచి చాలా మెట్లు అయితే ఉన్నాయి, మీకు చూపిస్తాం మెట్లు ఎన్ని ఉన్నాయో. చూడండి guys, ఎన్ని మెట్లు అయితే ఉన్నాయో. ఇప్పుడే బండి పార్క్ చేసినప్పుడు ఒక ఇన్సిడెంట్ జరిగింది. మా తమ్ముడు బ్యాగ్లోకి వెళ్ళి గింబెల్ అన్నీ తీస్తుంటే, ట్రైపాడ్ ఇవన్నీ తీస్తుంటే కోతి వచ్చి మొత్తం బ్యాగ్ గుంజుకపోయింది. అని బీదకైతే ఎక్కేసింది కోతి మొత్తం. కోతి సీన్ అయితే హైలైట్. అప్పుడే నేను హెల్మెట్ కెమెరా ఆఫ్ చేసిన, లేకపోతే దాంట్లో ఇంకా మస్తు వచ్చింది. ఇప్పుడు ఎవరు ఉండదు కదా, వాటికి కూడా ఆకలిస్తూ ఉంటుంది. ఏదో సార్ దొరికితే తీసుకొని తిన్నాం, రెడీలు ఉన్నాయి కోతులైతే. వచ్చి పక్కన ఉత్తుడు మస్తు రోజులు అయితే మెట్లకి కింద కూడా పెట్టాను. అమ్మా చూడచ్చు. అరే కాలు కడుపుకొని వెళ్తున్నా. చూడొచ్చు మనం అక్కడ మన బండి పార్క్ చేసిన దగ్గర నుంచి స్ట్రైట్ అటు రైట్ సైడ్ నుంచి పైకి వస్తే ఇక్కడికి వచ్చేస్తాము. ఇక్కడ నుంచి అయితే మీరు వ్యూ చూడొచ్చు. చూడండి వెనక అటు సైడ్ వెళ్ళి చూపిస్తాను. చూడండి వ్యూ చూడండి, వ్యూ అయితే సూపర్ ఉంది పైనుంచి. నేను ఫస్ట్ టైం వస్తున్నా టెంపుల్కి ఇక్కడికి. ఈ టెంపుల్లో మస్తు షూటింగ్స్ అయితే జరుగుతూ ఉంటాయి, సీరియల్ షూటింగ్స్ జరుగుతాయి, మూవీ షూటింగ్స్ కూడా జరుగుతూ ఉంటాయి. ఇట్లనే మా ఫ్రెండ్స్ కూడా ఒకసారి షార్ట్ ఫిలిం తీయడానికి ఇక్కడికి వచ్చారు, కానీ అప్పుడు నేను మిస్ అయిపోయినా. చూడండి వెనక కొండలు, కిందకి మెట్లు ఎక్కువ వచ్చేసరికి ఫుల్ ఆయాసం వస్తుంది. ఇటు సైడ్ బ్యాక్ సైడ్ మొత్తం టెంపుల్ ఉంది. వండుకున్నారు, వండుకుంటూ ఒక చూస్తుండు. చూసి కదా ఇందాక ఇన్ని అనం మెట్లు ఎక్కుంటూ వచ్చినాము. స్టార్టింగ్లో అయితే ఫుల్ కోతులు ఉన్నాయి వెనకాల. కింద చెప్పులు పెట్టే స్టాల్ అయితే ఓపెన్ చేయలే, చెప్పులు అన్నీ బండి దగ్గర వదిలేసినాము. గొర్రెల ట్రైపాడ్ కూడా ఎల్లో కలర్ ఉండే, ఇట్లా మొత్తం అట్రాక్టివ్ ఉంది. పట్టుకొని దిగాలంటే కోతుల దగ్గర మస్తు భయం అవుతుంది.
ఓకే గైస్, ఇప్పుడు టెంపుల్ నుంచి అయితే రిటర్న్ అయిపోతున్నాము. మెట్లు ఎక్కి దిగేసరికి మొత్తం చెమటలు గారిని. సో వీడియో నచ్చి ఉంటే ఒక లైక్, ఒక సబ్స్క్రైబ్ వేసుకోండి.